안녕하세요, 윤파TV입니다. 오늘 영상은 BMW 디젤 차량 구매에 대한 영향력을 미칠 수 있는 실험을 한번 해보려고 합니다. 흔히 디젤차 하면 소음이 상당하는 것 잘 알고 계시죠? 그래서 저 같은 경우도 BMW 520D 디젤 차량을 구입한다고 했을 때 그 시끄러운 차를 왜 구입하려고 하느냐 의문을 던지시는 분들이 상당히 있었습니다. 520D 구매 앞서 2년차 된 520D 시승식을 해보았는데도 소음이 그렇게 크지 않게 느껴져서 별다른 제약 없이 구매를 하게 되었습니다. 그래서 객관적인 수치를 위해 한번 소음 테스트를 해보았습니다. 먼저 제가 전문적인 소음 측정기를 가지고 있는 건 아닙니다. 그래서 소음 측정기 어플을 가지고 실험을 하게 되었는데요. 이 어플에 대한 신뢰도가 어느 정도 있는지는 확실하진 않지만 BMW 520D 소음에 대한 참고 영상으로 봐주시면 좋겠습니다. 우선 야외의 경우에는 외부 소음도 영향을 미칠 것 같아서 실내 지하주차장에서 실험을 해보았습니다. 먼저 시동을 끈 상태에서 어느 정도 소음 수치가 있는지 보여드리겠습니다. 실내 지하주차장에서 시동을 끈 상태로 소음을 측정하게 되면 30에서 35dB 정도의 수치를 보여주고 있습니다. 30dB 정도의 경우에는 속삭이는 소리, 심야의 교회 정도라고 합니다. 중간중간 수치가 올라가는 건 제가 말을 하고 있는 상태여서 그렇습니다. 말소리 없이 시동이 꺼진 상태의 소음 상태를 다시 한번 보겠습니다. 네, 역시 30dB 정도를 유지하고 있네요. 이제 다음으로 시동을 켠 상태에서의 소음을 측정해 보겠습니다. 시동을 켠 상태에서의 소음은 약 60dB 정도의 소음을 보여주고 있습니다. 60dB의 경우에는 평상시 대화, 백화점 내 소음 정도로 알려주고 있네요. 약간의 소음은 있지만 그래도 조용한 상태임을 알 수가 있습니다. 만일 이 상태에서 엑셀을 밟는다면 어느 정도 소음이 나는지 한번 보겠습니다. 2000rpm 정도를 밟았을 때 60dB 중후반 정도로 나왔네요. 밀폐된 지하 공간이라 그 이상은 밟지는 않았습니다. 그럼 외부 소음은 어떨까요? 첫 번째로 시동을 끈 상태에서의 지하 주차장 내의 소음을 측정해 보았습니다. 약 40dB 정도로 주택가, 도서관, 시내의 심야 소리 정도였습니다. 아무래도 실내보다는 소음이 조금 있는데요. 하지만 이 정도면 야외에서 조용한 상태로 보여집니다. 그럼 시동을 켠 상태로 한번 측정해 보겠습니다. 시동을 켜게 되면 디젤 차량답게 약간의 덜덜덜 거리는 소리가 나는데요. 이때는 약 70dB를 넘지 않는 소음을 들려주고 있습니다. 70dB의 경우에는 시끄러운 사무실 전화벨 정도인데요. 이보다 덜 시끄럽다고 표기하고 있습니다. 키드니 그릴 쪽으로 가까이 다가가면 70dB 중반 정도까지 올라가니 어느 정도 소음은 들을 수가 있습니다. 이렇게 BMW 520D 시동을 켜고 끄고의 소음 상태를 측정해 보았습니다. 생각보다 조용한 상태를 확인할 수가 있는데요. 시끄러운 디젤차에 대한 편견을 가지신 경우라면 오해를 풀으셔도 좋을 것 같습니다. 이는 시승을 통해 직접 확인하셔도 좋을 것 같네요. 지금까지는 차량이 정차되어 있는 상태의 소음을 측정해 보았는데요. 만일 달리고 있는 경우라면 어떨까요? 시속 100km로 달리고 있는 상태의 소음도 한번 측정해 보았습니다. 실험에 참여한 도로는 인천공항을 잇는 인천대교에서 조금 이른 아침 7시경에 진행을 하였습니다. 실험에 앞서 안전을 위해 차선 이탈 방지 모두 켜놓았으며 반자율주행 시속 100km로 설정하고서 소음 측정을 해보았습니다. 시속 100km로 설정하고 달리고 있는 경우에 소음이 약 70dB 후반으로 측정되었습니다. 달리면서 들리는 노면 소리나 바람 소리, 엔진 소리 등으로 올라갔을 것으로 생각이 되는데요. 직접 피부로 느꼈을 때 고속도로 달리면서 들리는 소음이 생각보다 크지 않다고 느껴집니다. BMW 가솔린 차량하고는 어느 정도 차이가 있는지 확인은 안 해보았지만 디젤 차량으로서 이 정도면 조용한 차가 아닐까 생각이 되네요. 지금까지 BMW 520D 디젤 차량에 대한 소음을 측정해 보았습니다. 시승할 때도 그랬지만 생각보다 상당히 조용합니다. BMW 520D 구입 예정이시라면
소음 걱정은 안 하셔도 좋을 것 같네요. 이번 영상이 유익했다면 좋아요와 구독 잊지 마시고 알람 설정까지 해주세요. 다음에 더 유익한 영상 준비하겠습니다. 감사합니다.